సో హలో గైస్, మనం ఇప్పుడు కేరళలో అలపిలో ఉన్నాము. ఇక్కడ ఎక్స్ప్లోర్ ఇన్ కేరళ బోట్ హౌస్ అయితే బుక్ చేసుకున్నాం. మీకు ఈ బ్లాగ్ చూపిస్తారండి. మీకు నచ్చినప్పుడు మీరు బుక్ చేసుకోండి రండి. ఇది ఫస్ట్ హాల్ అనమాట. సోఫాస్ ఇంకా ఈ టేబుల్స్ ఉన్నాయి. సో ఇది ఫస్ట్ బెడ్రూమ్ అనమాట. ఇక్కడ బిల్ట్-ఇన్ బాత్రూమ్, ఇంకా ఏసీ, షాండిలియర్ కూడా ఉంటుంది. సో ఇది సెకండ్ బెడ్రూమ్ అనమాట. ఇక్కడ ఇది సెకండ్ బెడ్రూమ్ అనమాట. ఇక్కడ ఇది ఏమో కిచెన్ అనమాట. రండి మిమ్మల్ని సెకండ్ ఫ్లోర్ తీసుకెళ్తా. స్టేర్స్. ఇది సెకండ్ హాల్ అనమాట. ఇక్కడ బాల్కనీ ఉండిద్ది అండ్ ఇక్కడ డైనింగ్ టేబుల్ ఉండిద్ది. ఇక్కడ టీవీతో పాటు అండ్ ఇక్కడ లైట్స్ ఉంటాయి. ఇదేమో డీజే కోసం స్పీకర్. రండి, ఇది థర్డ్ బెడ్రూమ్ అనమాట. ఇందులో బాత్రూమ్ అయితే లేదు, కానీ ఏసీ అయితే ఉంది. రండి ఫోర్త్ బెడ్రూమ్ కదా. ఇది ఫోర్త్ బెడ్రూమ్ అనమాట. ఇందులో బాత్రూమ్ ఉంది, ఇంకా ఏసీ ఉంది. ఓకే, ఇంకా లాస్ట్కి అక్కడేమో షింక్ అనమాట. మీరు ఎప్పుడన్నా కేరళకు వచ్చినప్పుడు తప్పకుండా ఈ బోట్ హౌసెస్కి అయితే రండి. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ గైస్.